សួស្តីលោកនាយនេះមនស្សវិជ្ជាខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសៅរ៍12រោចខែបុស្សឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី13ខែមករាគ្រិស្តសករាជ2018លោកនាយនេះនៅស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនាយនេះនឹងបានស្ដាប់សេចក្តីថ្លែងរបស់លោកព្រំសែននរាប្រធានក្រុមប្រឹក្សាពិបាលនៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអមេរិកស្ដីពីដំណោះស្រាយបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជារួចហើយមាននីតិសិភៅខ្មែររឿងអង្គការជីណូណានិពន្ធដោយលោកជ័យទៀងនិងអានជូនស្ដាប់ដោយលោកសានសុវត្ថិបន្តមកទៀតមាននីតិក្បួនបច្ចេកសង្គ្រាមរបស់សុនអ៊ូតមកមាននីតិតន្ត្រីប្រចាំថ្ងៃសៅរៀបរៀងដោយអ្នកស្រីខានម៉មនីតិសិភៅរឿងសារមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករលងមីយ៉ារៀបរៀងអត្ថបទសម្លេងដែលលោកនួនសវាងពីសហរដ្ឋអាមេរិកតមកមាននាទីខ្មែរអ្នកជានិយមរៀបរៀងដោយលោកជាថងសាដែលលោកនឹងបន្តអានសិភៅខ្មែរអ្នកជានិយមរបស់លោកលឹកសំអឿនរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីពីនោះរៀបរៀងដោយលោកសានសុវត្ថិបាទបាទជ្រាបសួរអរលោកនាងមែនស្ដាប់វិទ្យុខ្មែរពុកលោកជាទីគោរពអានតទៅនេះខ្ញុំមានកិត្តិយសសូមបន្តអានរឿងអង្ការជានណារបស់យាយទៀងឬអ្នកស្រីគីមធីអ៊ុយតែកាលពីម្សិលមិញខ្ញុំអានមកដល់ត្រង់នេះដូច្នេះសូមបងប្អូនខ្មែរជ្រាបថាជាតកនៅរស់ហើយក្តាប់អំណាចដដែលរហូតមកដល់សប្តាហ៍ថ្ងៃនេះមេបញ្ជាការរបស់ពួកវាគឺយួនហាណូយដែលចូលមកជំនួសអង្គការបន្ទាប់ពីបានដូរឈ្មោះបងវ៉ែងដានត្រឡប់ត្រឡិនថាជាក្រុមខ្មែរស្នេហាជាតិវិញមកហើយតទៅនេះគឺជាវគ្គបន្តនៅបច្ចុប្បន្ននេះការប្រកាសតាមវិទ្យុក្តីការសរសេរចុះផ្សាយក្នុងកាសែតក្តីពួកវានិយាយច្រំដាលច្រំដាលថាជាក្រុមខ្មែរស្នេហាជាតិប៉ុន្តែគម្រោងព្រៀងផែនការទុកអនុវត្តកំចាយសម្រាប់បំផុតពូជខ្មែរជាម្ចាស់ទឹកដីកម្ពុជាពិតៗនៅតែបន្តទៅទៀតដល់ដែលប៉ុន្តែម្ដងនេះទៀតវាបញ្ចេញស្នៀតវាយទឹកកំចាយត្រីវាបំពាក់អាវុធឲ្យក្រុមអតីតខ្មែរក្រហមនិរដីឡើងវិញមុនដំបូងវាមិនតន់ឲ្យប្រាក់ខែទេទំនិញនានាលក់ទិញដោយសេរីតែគេចាយជាមួយមាសដូច្នេះមាសនៅតែមានតម្លៃដដែលមូលហេតុនេះក៏រុញច្រានក្រុមអតីតខ្មែរក្រហមនិរដីដែលកាន់អាវុធនោះឲ្យคล้ายទៅជាចោលដោយស្វ័យប្រវត្តិយប់នោះយាយទៀងដេកមិនលក់សោះគាត់រវើរវាយមកមើលមកមាយទល់ភ្លឺព្រលឹមថ្ងៃទី14ខែឧសភាឆ្នាំ80យាយទៀងកំពុងជ្រោយដីតាមដើមពោតស្រាប់តែកាត់ភ្នាក់រន្ធត់ស្មារតីដែលឃើញបងប្អូនខ្មែរបណ្ដាលគ្នាហែកឋិនយ៉ាងច្រើនលើសលុបចេញចោលស្រុកខ្មែរមួយលើកទៀតយាយទៀងអស់សង្ឃឹមកាត់ក៏អង្គុយលើដងចបកណ្ដាលចំការពោតរបស់គាត់ធ្ងោតិចតិចដំអូនថាអោបងប្អូនខេមរៈជាអើយយើងមុខជាคล้ายទៅជាចាមដើរសុំជ្រោកកោនមួយកម្ពូតនៅនគរនេះមួយកម្ពូតទៀតនៅនគរនោះហើយយប់នោះយាយទៀងរវើរវាយស្រមើស្រមៃដូចយប់មិញអញ្ចឹងទៀតកាត់នឹកឃើញកលល្បិចរបស់អង្គការអនាមិកដែលកលល្បិចរបស់យួនហាណូយវាប្រើគ្រប់មធ្យោបាយគឺវាធ្វើយ៉ាងម៉េចក៏ដោយឲ្យតែប្រជាពលរដ្ឋខ្មែរដែលជាម្ចាស់ទឹកដីពិតប្រកបដល់ស្លាប់នឹងរត់ចោលស្រុកឲ្យអស់ទុកដីឲ្យវាចំណែកភ្នែករបស់គាត់សម្លឹងភ្លឹកមើលបងប្អូនខ្មែរកំពុងបណ្ដាលគ្នាដើរចេញចោលទឹកដីទុកឲ្យយួនហាណូយជាហូហែទៅកាន់ប្រទេសថៃមិនមែនរត់គេចទេគឺដើរចាក់ចេញដោយសេរីដូច្នេះបញ្ជាក់ឲ្យឃើញថាគ្រោះថ្នាក់នៃប្រទេសកម្ពុជានៃប្រជាពលរដ្ឋខ្មែរនៅពេលនេះធ្ងន់ក្រៃលែងធ្ងន់លើសលប់ជាងពេលណានាទាំងអស់ពេលនោះយីទៀងឮសម្រាប់ជើងដើរក្រោយខ្នងកាត់ក៏បែរភ្នែកសម្លឹងមើលកាត់ក៏ឃើញតាមុខដើរចូលមកទាំងទឹកមុខស្រពឹបស្រពូនស្លន់ស្លោខុសផ្លែកពីលើកមុនជ្រីរឿយតាមុខចូលមករកយីទៀងក៏តែងតែនិយាយរាក់ទាក់ពីចម្ងាយសួរសុខទុក្ខញញឹមញញែមកំ pl ែងសើចលេងដើម្បីលើកទឹកចិត្តលួងលោមយីទៀងថែមទាំងទូនមានថាយើងជាអ្នកកាន់ពុទ្ធសាសនាត្រូវតែយកធម៌ព្រះពុទ្ធមកគោរពពិចារណាគឺជីវិតមនុស្សឬសត្វមិនទៀងទាត់ឡើយកើតរួចស្លាប់
กรันแต่มุนหรือกรายกระสมยีเตียงรุมงับจัดอ้อยหนึ่งโนโดยเติบจับกำนาจิตไหมเราตรวมนกน้องตึกใดกัมพูชีจมวยกรมควัดลำใบถ้วยเชี่ยมาจากตึกใดกัมพูชีละกูไอจำไรนะไงตีดับบูนออสเปียมาปั้นประมูลโดยแปดสับนุ่มมุกตะมกสมุดกระวีกระบาปีจมง่ายได้หมอกดอกกระจับได้ยีเตียงบรรดาต่ออังกุยมุกโกนโต้มร้อยนิยิกเซบเซบถาเขยิมมาบบูลบองรถเช่นพิศรกมายยีเตียงลือดิฉันกับบาพเนอย่างท่อมหามัดจึงกรุงเกาะสลดสราคล้วนโดยสำเลยขมิ้นสำนัวขมิ้นจำลายตามกนิยิบันต่อถาย่อมจำนายเมฆใบดำลังเรียบจำลานกำย่องมือเกลืองดำใบรถชนูลปีบัดดำบ้องต่อการรัฐนี้พนมปิงย่อมกระเทือดำนาต่อการพนมปิงดำใบสมบัติอนุญาตจราจรปีกระซ่วงเมียนสมัติเกกเกปะเดซายโปรฮามมันอ้ายเมียนลานรถซีชนูลจะไอกระจนลายย่อมกระตะจูบมิดรักย่อมมันแน่ชมว่าตัดไปปัจจุบันปลายชมว่าจะเฮงเตี้ยวเจียนเนี่ยเมินท้มประจำกาขนมกระทรวงมหาภัยตาไปก็นำขยมตัวตัวเตียนมาหอบดอชง่ายระบเกคือพตีนึงตระกูลสง่าวดำเมียนอำเบลบังอย่างครุบกร่อนลูบายละเงยด้วยหายขยมก็เด็กนอกันไลน์ตาไปมือยุบมุนโจเด็กตาไปกระทลายอวดมหาโจกใจดับปะกรมนิอันดูเจนคำเชียร์เยี่ยมเวตียกตึกใดกัมพูชีตั้งปีเชียงสามสิบสามมาหายเติบหนึ่งบานสมรักบานมุ้ยจุ่มหินดอกทมเทงดอกเปลนี่ตามกนี่เย่เป็นต่อเตียถาเปลนุขยมพเนี่ยก็สู้เป็นเจ้าตาปลายถาบ่ายจังเฮงสมรินหุ่นสายเจียซิมเจียดามคือเจียดิดขมาเยี่ยมิงดารึตาปลายสายฮ่าฮ่าสลายหลังท่าเนี่ยทมทมเถื่อกาขนมรัฐาปิบาสอบง่ายคือเจียดิดขมาเยี่ยมิงจังอ้อย่อมลือดชนะสังเกงเบดงสลับแต่มาดองนะฮะเจ้าชอบคิดเรื่องจีดยังคิดเรื่องเตลครุ่นดองวิ่งย่อมสมปึงตาแปดเอ่ยช่วยทั่วอันตรากุ้มเรื่องสมอนุญาตจราจรล้านโรคซีชโนนุตาแปดแบบในทมทมสำลังเมินหมกย่อมปรมจังสู่ถาล้านไอ้หมกย่อมก็อธิบายอันปีโกลบมนอร์บอกย่อมนุตาไปเถื่อมุกสงูดได้อันเด็กช่อมเจมันุเพลือมันดังชอลมันยลสถานกามวยสันตุทอมตาไปเวงใหญ่ถ่าหมกเอ้ยระบอบสับไงคือดูตาระบอบองกาดได้เหรอกิกรันตะกายตุ่มร้องมันเต็กมันเต็กตามกะละแต่สะแต่ปนอเปลนุช่อมเกยตาไปเกยแกงมัดชอบในเย่ชอบเมียนยบอลต่อตัวเตี้ยปริมสายหลังขยมกับสมเลียมิดระบักย่อมเวลตรลับมากันที่กรงบัดดมบองวิ่งสดายเอ้ยแสนสดายเมียใบดำหลังนุ่มลูกมาดักโตมระบักย่อมในจงการสำราวปุถุเอ้ยประพวนระบักย่อมตรเจ้าโจมหมอกพลันอาก็สำลับได้เป็นวิจิตรงโง่เอาปุถุปุถุเอ้ยตามกนี้ยังเป็นต่อในงี้มิสลไม่นี้ขยมตัวตัวใดกาก็ปีบดโดยมันเชี่ยขยมโจลครุ่นเชี่ยบรรทันเกจับแตงตังขย่มจะกิ้งสำงัดคือตรดาโยกาเอาบุโดยพระเวียตรกาดังถาตาประเจียจนขมายนาทีกรองบัดดมบ้องเจียปิเศษขมายเถื่อกาจะมวยยวนสับไงตาปิดามเจียโนนาทรัพเถื่อกาไวตาโนนาเจียอดิษเนรัตกาโนนาเจียขมายกระห้องมายางเตี้ยเวียคำสราวเชียวโรคมกสมาชิกฟุลโรเปกย่อมโจลตะจูบสะบุญยวนุเขยิมเพื่อจะสมัครเจ็ดตัวมุกเงียนนี่อย่างรีเรียเขยิมเต้าตาเหนื่อยยิ้มประกอบเจ็ดเวสันตาไอ้เล่านี่เขยิมเติบตัวปวดเมียนหมอกถาอันเด็ดเนรัตกาบันบัดครวนเจอบันต่อบันต้อเขยิมพลิกมันบานสู่ชั่วอันเด็ดเนรัตกาดับบัดครวนนุเต้ในเป็นนี่เขยิมสมรจจัดเมาบ่บูลบองรถจะเจงปีโปรเตขมายนุไงใส่นี่เป็นนกยีเตียงโดยเต้าเกวีมวยผู้เท้าจำกันดาขบาลกัดกระวีขบาลโดยจีนเจาะเต้ากุมบ่าวกัดโรคเปียชลายถาเต้าหรือเต้เหมือนเคยตามกยลทายยีเตียงเหมือนโปร่งเต้าจมวยกัดกัดเลิกได้องไอสมายีเตียงโปร่งจังพนามถาสมบ้องประหยัดครูนะบ่เคยทำเมียนกรสนะเต้ารถกิจเพิ่มตามกนั่งยีเตียงสมเลียขณีตรำนะคือใบขณีรอโหดยีเตียงสระนักครูนหายนึกนองเจ็ดท่าเอาอันใหญ่
บ่อดปีตะมกเต้าตะบ้านโนนาจิกเนี่ยโนทง่ายตีมาเพย์ปรำใบคายโอสุเพียชนำแปดซับมาองประหารปีโรซิลสะใบเงียงวันติงบรรดาสะบุญเวียดนามเนี่ยโจลมักนองโกนขต้มระวะเยติ้งโจลมาดาวเพลียมสะบุญนุจับดามสู้ชีวะประวัติระวะมาจากขต้มกัดชายปรับโฮหายโดยกัดบานปรับสะใบติงรวยจะหายสะบุญยวนสู้กระถาไม่ตาไม่เจ้าซอยยวนซอบรังหรือเต้ยติ้งชายยังซ้อมรุมถาเจ้าบันเต็งมันตุยได้เวียบายตัวปรับติงถ้าจับปีเป็นนิเต้โจมิดโยกองก้อหนึ่งโปดพัดเอาเลยมาเตียงอ่อยบานกรุบกร่อนนะเวสนาเยียงส่งบ่มเปะสะโดยเลิกดำกลางบรรโจปลาอ่อยด้าโยกาอ่อยเวียวิธีนี้เรียบจำเตะมวยอย่างสะอาดอ่อยกัดสำนักเนื้อรวมเตียงสัญญาธาหนึ่งติงกังการนอกแนวนาเมียนเตะเนื้อหนึ่งเมียนกังมวยจีกือคือหานะดิฉันเวียสัญญาธาหนึ่งติงกังมวยอ่อยโกนใส่กัดจิตเรียนเวียบัญเจียเตี้ยไม่แกการแต่มาเราเถอนุมันปีบาเต้ตีมวยองการเลือจัดแต่งต่างไม่เจ้าครูบังเรียนพิเศษคือบังเรียนโกนโกนระบอลลูกลายสมนตีปีมาเราด่าให้หอมประปอนกอดรกัดมันแจกไม่เต้กัดเมียนล้านเมียนเนะบักบอจะสั่งตีใบองการเลือสมจัดแต่งต่างไม่เจ้าจาระเนรีในเย่ด้วยหายเวียสำลังมุกเยตียงอย่างมุดจำสนับจำลายเยตียงเงียบเงียบถอยเจริญงวงให้สัวท่า làm gì chỉnh xe ấp gen ตาจาระเนรีเมียนมุกเงี้ยถอยไว้คละสะบุญเยกองปิงจัดหนึ่งสำนวนนี้นะเวียเงียบเงียบพร้อมแต่งชายเวียเงี้ยเป็นยลเยตียงท่าแม้เราชโลบโยกาดอลอ่อยปลุกย่อมโบโดยท่าตาจะไหวใครบัดดับบองนี่ถอยกาสมอตรังจมพัวปลุกย่อมหรือเตคือจมพ่อยวนฮานอยหรือเต้มายางวิ่งเตียดไม้ตระโยกกาไอ้ดังท่าเนี่ยรัฐกาขนมรัฐาพิบาลสาธารณรัฐประชีเมนิตกัมพูชีขนมขาดบัตรบองสับไงตาพิดาอมโลกเนี่ยแตงอนุเจียไว้ย้ำจังดังเจียบันตันถ้าตาหนุนาเจียดิษเนี่ยรัฐกาตาหนุนาเจียดิษขมายกระห้องตาหนุนาเจียสมาชิกฟุลโรลายสมน์บานตัวเรียนในฮานอยอริยะเปลจำนวนดับปรำปีชั่งแต่ยวนฮานอยเราแต่ตามด้านอายองระบบเวียเจนิกตีบัมพอดเราดามชั่งมาปันประมวลร้อยแปดสิบบุญยวนฮานอยจับครูนจะวายคายนี่นำโยกตัวบัตรรู้สับจับสับกรุบยีเตียงเมียนกาเรียเรียงอย่างคลั่งเกิดกดชลายดอซาธาจำเกิดกิดเส้นปีพรอเกิดจาวอานจาวสะเสจะจราจรนำนำมาให้สะเบนสะบุญเวียปิงเจ็ดจมพัวเยตียงนะมุ่นนังเลียทอยตะวิ้งเวียดามาองอัลขนองพร้อมจังไคลน์ถาโกนปิงเจ็ดไหมนะบ่าแม่ยลพร้อมช่วยเถื่อกาจะมวยโกนโกนยุบโนเยตียงเด็กมันล้อตลอดสระกัดบารมเจียคลั่งพร้อมมุกเงียเจียจาระเนรีนี้กัดทรับสกอลบ้าไปต่อให้ไอ้เรานี่สะบุญยวนมาบ่มเปะกัดเถื่อจะเลิกตีใบเอาเตวดาเลยนี่ทวนไกรเลยทวนทวยจิกิ้งโชคโยการู้เรียกานี่แต่ทวยประหารบันเต็งเต้าเกย์สำหรับชาวตัวเต้ตัวเต้เต้าโรคมุกอดิษเนรัตกาเต้าโรคมุกสมาชิกฟุลโรเอาปุถุไอบักคุณไอเจอดิษเนรัตกาหนึ่งเจอนุประเทียนฟุลโรต่อหายตาไอเละมุกจิตหรือเต้ไงที่ดับบุญคายมิโทนาชั่มแปดซับมาองประหารปีโรซิลสะบุญยุ่นบรรดาครูบังเรียนเจ็ดขมายกราวเนี่ยมาจูบเยียเตียงเมโบโดยสัวเป็นเจ้ากระถาตาเกิดโปรมโจทกาเอาเวรุเตเป็นนุยเยียเตียงกระวีกบาชายดอสาแต่ดอดาลธาจำเกิดกิดเส้นโบโดยคำปัญญากระถาเกิดการดังนี้ปุ่มจำบัดแจ๊กเจ้าเจริญเตไม่แจ๊กอ่านแจ๊กนิยเยียน้ำโดยสอบไงนี้คือครุบกรอนให้เจ็บปีเซพวกโกนตระการมนุษย์โดยหมายนี่คือจะมนุษย์ทำไมเป็นดาวเตะตรงถอยการจะมวยเนี่ยรัฐการจำนวนมุ่นใกล้การจะเจคเนี่ยจะกินละหมาวตีบังพอดเยี่ยเตียงประทอยสัวถาบาสันเจเนี่ยรัฐการสับไงจะเด็ดเนี่ยรัฐการจำนวนมุ่นมุ่นตาไม่เต๋อเป็นนุ่งโบโดยถอยหมกหม่อมสำลังจำหมกเยี่ยเตียงพร้อมแต่งชายกำบดกำบอยถาเยื่อตระการมนุษย์ทำไมโดยมาให้จังสะบุญยวนนี่บังฮัตเอริยาบัตเ
บังไฮเอริยาบัตมินปิงจัดนสมนวนนี่เวียก็เลี้ยยีเตียงเจงตะเพียมสำหรับแต่เวียจูบสะใบติงกำปองดาวเป็นนิดสังเกตตามภูมิทัดนกร้อยวัดรมดวลเวียก็ปรับสะใบติงท่ากูตามด้านอังเกตเป็นนิดยีเตียงเอเมนเตนยีนี่มินเมนเจมนุษย์ธรรมดาที่ยังห้าเวกัดโจลมาช่วยทุกการยังอย่างสู้กัดชายดอสามันจะจับปีนี้ไมโกนกรอรอห้ามดำจีสักเกรย์มาเตะลวดจินจำชีวิตสมณะแนวขนมบรรทุกบังควันเด็กตัดได้ระระยุบอาเจ้าโจรหมอกพลันเพื่อบาปซึ่งขมิ้นเปิดเด็กแสนเวทนีหายไปก็เกิดเหมือนพร้อมตัวสมณะหรือบ่อยยังสะบุญยุนี่นี่เย่ดาวตรมนึงเติบนึกเคยทำเหมือนครูบังเรียนมาเนี่ยโชว์กรอยขนมเวียก็เอาสับสะใบติงมุ้ยสุนทุธรรมเติบเลี้ยใบเขียนเติบเวียก็บรรดากรุบังเรียนประเมินสถานะเพียบพุ่มห่างไกลมันตีเป็ดทอมบัดดมบองลูกตะดอลมกมันตีเป็ดลูกครูบังเรียนฝึกกอลสมเลียใบเจงปีสะบุญอยู่นี้ดาวก็หาถ่ากัดโจลมันตีเป็ดโรคสมทนำอโกนฉือกรุ่นกาเป็ดลูกครูดอสบรอนี่กัดจังนำดำเนินอักษรลำบังใบนี้ตบปรับยี่เตียงลูกครูก็โจลตกน้องมันตีเป็ดรุ่ยดาวรอโฮตกันระบองห่างไกลชิดมันตีสำราโกนรุ่ยชลอระบองมันตีเป็ดตระลับตะกันโกนขโตมยีเตียงวิ่งลูกปรับเรื่องราวสอบครุบลูกครูก็สมเลียยีเตียงเพลียมท้ายดาดาลมองประมวยหลังเงี้ยสะใบติ่งมักจูบยีเตียงเวียดาลมองอังแอลขนองปรมแจงนี่เย่อย่างตนพลนท่าแม่ท้ายดับประมวยมิถุนาชนำแปดซับมองประบุนพฤกษ์ย่อมมองนำแม่ตะจูบสะบุญพร้อมแต่งนำไม้ต่อเมื่อพระเทพมือขนองดาบโดยเรียบจำจูนไม้สำนักเนาง่ายได้เมาประบายยุบเมียนอาเจ้าอย่างกับนายมือกรมเมียนเคลียอย่างจ้านกันกำเพลิงกรุบได้หมอกวัดบรรทุกบังควันได้เยี่ยเตียงตายแต่นำโกนใส่โลบลูนโจรกปูนเด็กเจียงดับมวยคายมาหายเมียนหนาดังเต้เจ้าจับดามใส่กำยายสำลัดเยี่ยเตียงไอ้นำโกนใส่เช่นหมอกจูบกรมเวียสำเร็จใส่สำลดในกรมเจ้าหนึ่งเปียสมองวอร์วายเตียงลันรำโปงเชียงปีเมาโดยสังเครียมโต้หมวยยังอ้ายประเจจนขมายนาจุมไว้นุภัยต่อสลดนำโกนเจ้ารถเจงจอปูนนกนองสนามพลวครุบครุบเนี่ยเป็นนุยเตียงอ้อสังคมกัดกัดโง่ประกาอัมเปียวเนียดาวเทวดาธาเอาเทวดาเอ๋ยเมียนแต่โลกเต้เมียนประเนติบเมียนประเจติบเมียนแต่โลกเต้จะสะใสเขยิมเขียนบำนองรถจ้าวเมียตุภูมิตีปีนี้เต้ไอ้แล้วนี่เขยิมอ้อสังคมอ้อรมปังเฮยโดยเฉพาะไอ้นี่ประเทศกัมพูชีเต้าแต่บัดประเจจนดอสโรตรังปีเนตีดฮันไม่ยีเตียงโง่อย่างโดยเฉพาะโปรกัสเกิลสำเร็จและสำลดนุท่าเชียสำเร็จระบบเมจ้าชมวลงหย่อนดาทเวกาจะมวยโบโดยเป็ดง่ายเวดาจะมวยยุ่นบากองประชุมลางเวทีกาประกาศองวอประเจจนขมายกมอรถเจ้าตึกใดประกาศเทียนีถากรมเวียหนึ่งโบโดยสมาจัดช่วยกาเปียโรคสันติสกอ้อยเรียกมาอัจจายุบนี้ลงยนจะเมเจ้าบรรดาเมาปิภัยตาสลดครางเปยยีเตียงก็ดูสนลับบัตสมาร์ได้เด็กสดกสดังเต๋อจำนายอังกิราเนียงภัยตาสลดครางเปยโรคเปียนียีต่อการกรมเจ้าขมิ้นเนียงยุมหายุมติดกรมเจ้าเถื่อไว้เหม็นกาอาเมเจ้าชมวลงยนก็ใส่ประเมียนอังกราธาน่าเนียงยืงทอยตะวิ่งปัญไตทั้งไงใส่นี่มองประบุนปรึกย่อมมักจูบมาได้ระบาเนียงโจเนียงปรับกัดอ่อยนรงจำย่อมหน้าทั้งไงที่ดับพรำคายมิถุนาชนำแปดซับมองประหารประบุนหรือสำเร็จโมโตขังกาดกุนขโตมยีเตียงกระเล็กพเนจรสำลังเคยเมเจ้าลงยนหนึ่งสะปียวนมาเนี่ยรถเจ้าปีโมโต้ปัวกระห้องตั้งปีเนี่ยบรรดาคณีโจรมากันโกนโต้มรบอยีเตียงเวียสายสัญญาเมียนเอริยาบัดริงสเกิดระบีบอินขมาลงยนสู้ยีเตียงท่ามีเจ๊เพียสายยวนเด้อัดเจ๊เด้ลงยนจับดามนี่เยลวงโลมอย่างต้นพลนแอมละแอมท่าสู้มีกับรถตัวหน้าช่อมหนึ่งเม็ดช่อมนี่สมเทียนนี้ชอบไอเกมาถือบาบมีเดือดหายตั้งปีไงนี่เต๋อมีนตกเจ็ดพวกย่อมเจ้าย่อมสระนอหนึ่งขมาเราเปียดมโอนโง่บ่มีนไปยุบมันจะไกลเล่งเวียคำนี่ยีให้นี่ยีเตี๋ยเถื่อไอมีนตกเจ็ดหนึ่งดำใบลุบเลี้ยงเราอำเภอเท่าเตี้ยไปยุบมันย
จำนายยีเตียงอังกุยตระบาวกว่าจึงกองพัดใดเพนลุยสำลังจนโคเขานึกอสังคมกูจำนายอ้อจ่าเปิดไงดาปลุกปราดโคสนาอุตกรมครุ่นจีเนกาเปียซอนตะซอกอาเรียกแม่ปุ้ยตัววิ่งยุบมักดอลปลายกระลาครุ่นตะจิตเจ้าดาพลอนบังสำลับหนึ่งจับโกนกระมมยกตะรุมโลบอย่างเปรย์ไซเป็นนุยเตียงแกงบำปวงก่อขมิ้นจำลายขมิ้นสำนัวกัดอังกุยทมึงโดยมนุโกสราคลุนโดยสำไลชอบดังคลุนกัดทาจีเอาไว้แต่หายกัดนึกน้องเจตาเอาปู่เองปราสำใดตนพลนละอ้อเบาอังใดตาเป็นนุสับจะเคยโกนใส่เปรบกัดบรรดาใส่มาเนี่ยอายุประหารสามสิบปีชั้นน้ำชั่วอาวุธโจลมาจูบยีเตียงลูเมียนมนุษย์ไม่โจมอดอลเมจาวชมลหลงย้อนก็จับได้เมโบดอยบรรดาคเนียตะล้างโมโตบอเจนเตอร์ลูกรมจาวเจนพอดเติบอาเวิร์ดโลดมาเอาหยีเตียงรุ่ยฮอดสมบัติมุ่ยจูนก้อนพร้อมตั้งในเยธาบองนี่สมบัติอรบเจินสาพยมบานตัวตัวปีพร้อมด่านขมายไทยจะอยู่ให้พยมเซิร์ฟซัวโรคบองอยู่ให้พยมเป็นสมานถ้าบองในรัวเต้ยีเตียงตะตัวบานสมบทรบกโกนปรอติบัยโดยใจดันเกิดเมียนการุมเพิ่มอย่างครั้งเนื้อใดตะเตรกเพราะจืนซาบัดคล้วนตั้งตะปีคายกะกระดาชนำมาปันประมวลร้อยเจ็ดสิบปีนาเปดลองกาโยกคล้วนกวาดตะคุมแข้งดักนองกุกใส่ไม้ไม้ไปตะใบนกัดตะตัวดำนังถ่าจืนซาเตาดำนางรบองกาบังสำลับแนวขังตะโบงภูมิของฮอดกัดสมานจะสลับต่อหายบัดดมนั่งขนมระยะเปลใบชนำอ๋อจานะไงนี่เกิดบ้านตัวสมบัติรบกวนพระดอกกลมสดได้อาศัยฐานในประเทศบรังยีเตียงอ่านสมบัติบรรดาเกิดยุ่มบรรดาดาวรุมเพิ่มจัดเรียออย่างหูหายอ่านสมบัติจับยีเตียงโลตาอาบอาเวือดพร้อมจังทลายสกเรียออกุนรู้เกิดเลิกได้สมเปรียประพุทธประทอประซองประเอ็นประปรุ่มหนึ่งเทวดาพองจังป้วงพร้อมจังทลายถาเอาโลกเก๋าโลกบังการมนุษย์โลกโลกมันเลียบังเจ้ามนุษย์ได้ประพฤตินอมเปลอไลย่อมประกาศนากำปองได้มาดอจระตัวคือยวนฮานอยหนึ่งกรมขมายจีอายองบาวีรุ่งจางขย่อมขย่อมเต้าแต่รถเจ้าสระอาเวดเอ้ยขย่อมขมิ้นบ่มนองรถเจ้าเมตุภูมิที่ปีนี้เต้าแต่ซะได้ไอเหล่านี้ดำใบชีวิตระบขย่อมนั่งเชียร์พิเศษดับใบอนาคตรบอังกระยำเต้าแต่ต่อตามเชิญซาจะได้ขาดสไตล์สันสไตล์ตึกใดไปปรึกษากัมพูชีเป็นอุสรับตะเคยเนี่ยครูโสพานโจลเมาเมียนรึกเปียสบายพลายดับใบบัวยีเตียงจ่าเจ้าศกหมายเนี่ยครูอาอังธาส้มกลมปลุยบารมีโปรเกตเมียนบองพลายพระมเนจเชียร์เวชบันดิตรอเนื้อสับไงไอประเทศบาลิกเชียร์มวยครูซาก็ช่วยยุวชนปีเนี่ยจะชนเพียครวนเราจุมรุมข้าวอีดังเอาโจลมาตัวขย่อมหนึ่งโกนใบเนี่ยนำเจงต่อการข้าวอีดังเราพลึกสายนี่ดูชนะขย่อมมาบ่บูดบ้องเต่าจมูกยีเตียงเตรียอเจียแต่ป่ารมาอุปมาโดเจียกัดกำปองดาโรคอ้อสัตย์แต่ประเทศเคยเชิงงวดกัดสำราจัดเพียมถ้าเราแต่จะเจ้าเมตุภูมิกัมพูชีตุกอยวนฮานอยมวยเกลียสันจ๊ออโลนเนียงเป็นสับจิตีกรุบกรับอ่านจมปุกตีมาเพยมวยก็อวสานแต่ตรำนี้มาไงกล่าวคำหนึ่งมาต่ออ่านจมปุกตีมาเพยปีจูนโลนเนียงสับตีนรับไงนี้ฉบับสันสวิตสมองคุณหนึ่งจมเรียบเรียบบ้าเจตจิตีกรุปรับอ่านพิสัตนามนเขมานอาณาตมัดขมายในจิตนิยมระบองโลกหลักสมื่นมาราชมนักในโลกหลักสมื่นมานดังทาเมียนเนะมันสมัตรองหนึ่งชลนาอิสระรูปไฟบำราจิตโลกหลักสมื่นมานเพื่อการตามด้านเนะบำรงกมัดนุไงนี่ยมสมบันตอมนั้นอาณาตมัดนี้ได้เมียนสิกดายบริยายโดยต่อเติมลูกดะบัญชีหายก
Krom khnyom ka chen dam na tu phum ku kromiet chom ngai 5 kilo maet pi phum tara. Lngiet thngai da dael nu na ming khun chi adat neyika krom neri klahan nei cholana isra rum khmai bamra chet ban mo chuop kun kwat no knong krom swi uen no phum tara ruoch chol mok rok chuop khnyom no tam dong steng srai khang le phum kuok kromiet kot prab khnyom tha khoeng swi uen ban chol ruom bai tuk thngai trong chmuoy lok anu senai ai chmuoh srei chi boun dap chuon me banchea ka banti samraung doch neh ka songsai robos khnyom ko teu chi ka put maen khnyom ko ban chat ti hien rong pi ne nai chi na chumnit tuk chat robos khnyom oy teu phum tara dam bai serb rueng ni khnong riya pel dal sahakarai khnyom tung pi ne tveu damnar teu yok ka nu khnyom mien kumnit tha ba rueng dal neak min khun prab khnyom nu chi rueng pat khnyom trou samrach chet bambai kong kamlang che pi pu ti 1 mien khnie chumnuon 24 neak dal mien sahakarai khnyom pi neak samrab chlop yok ka che neak totul khos trou dambei chul teu ruom thveu pratibat ka chmuoy svi uen dak khnyom yol khoeng tha ba san che khnyom nom kong kamlang tang os tau phnom dong raik vi chbas che mien panha sbieng ka laung myang tiet ba thveu avay to to tiet noy kamlang avut nu ko pom aay thveu tu ka dae pi pruh no leu khnom phnom dong raik mien khnie ta 12 neak panoh nou pel dael neak seup ka tang 2 neak mo dol veng ko ban dang tha pu svi uen ning pu sa bay srei kompung chup lieng rom rae yang akathak nou phum tara lu dang chbas do chneh khnyom ko prab sahakarai to tuk chet tang 2 neak nu oy ban dang nou kamnit robos khnyom tang 2 neak ko yol srob khnyom ko chat ka tam nu phliem ruoch banchak neak tang 2 nu tha ba sin che ban thveu damnar teu phnom dong raik trou tae oy mien ka teak tong ruvieng khnie ning khnie nou chit chumrum khla khmum dael khnyom ning tuk neak pracham ka oy nou ti nu luh chat ka ruoch khnyom ning sahakarai 5 neak tiet ko thveu damnar teu chumrum ou smach lang tam chrok kuk priing ត្រាទីនោះវេលាម៉ោង4ភ្លឺឃើញជំរំអូស្មាច់ឆេះទៅជាផេះខ្ញុំក៏ទៅជំរំខ្លាឃុំដែលជាកន្លែងលោកងួនហុងឃើញឆេះអស់រលីងដូចជំរំអូស្មាច់ដែរយើងសម្រាកនៅក្នុងព្រៃក្បែរនោះរួចឲ្យពីអ្នកចូលទៅភូមិដាននៅក្នុងដីសៀមជាភូមិមួយដែលមានគ្រួសារលោកកៅតោនឹងអតីតអិសរៈមួយក្រុមអាស្រ័យនៅផងម៉ោង6ព្រឹកពីអ្នកនោះក៏ត្រឡប់មកវិញមានទាំងក្រុមលោកងួនហុងម្នាក់មកជាមួយផងក៏បានដឹងថាក្រុមលោកងួនហុងមួយអលើដោយក្រុមលោកសឿងអុកថាញ់បានឬទៅនៅកន្លែងថ្មីហើយឯជំរំអូស្មាច់និងជំរំខ្លាឃុំដែលឆេះនោះគឺពួកយើងដុតចោលមុនពេលដែលចេញទៅកន្លែងថ្មីខ្ញុំក៏ទៅកន្លែងថ្មីរបស់លោកងួនហុងដែលស្ថិតនៅត្រង់ទីផ្សាយវិទ្យុពីមុនបានជួបទាំងក្រុមលោកសឿងអុកថាញ់នៅទីនោះផងដែរមានសេះគីមសឿងផាត់ជាដើមតែពុំបានឃើញលោកសឿងអុកថាញ់ទេព្រោះលោកបានភៀសខ្លួនចូលទៅក្នុងប្រទេសថៃតាំងពីថ្ងៃដែលដឹងថាស្វីអឿនបានក្បត់នោះម្លេះដោយបាននាំយកនៅរថយន្ត GMC ចំនួន3គ្រឿងរថយន្ត44មួយគ្រឿងព្រមទាំងគូ30ក្បាលសម្បើពុកចោចាត់ការដោយមីសម្ងាត់សៀមសបិនពុកចោវិញរួចទុកក្រុមលោកងួនហុងនិងក្រុមរបស់លោកផ្ទាល់ឲ្យនៅរងចាំខ្ញុំត្រឡប់ពីប្រតិបត្តិការមកវិញក្នុងថ្ងៃដដែលនោះខ្ញុំក៏បានចាត់លោកសឿងផាតឲ្យទៅជួបលោកសឿងអុកថាញ់ដើម្បីរៀបការនិងទទួលភារកិច្ចដែលនឹងត្រូវធ្វើជាបន្តទៅទៀតក
nóng rồi dạ phì nụ suy ươn, bàn nôm con cầm lắng lăng một lượt nằm đỏ rầy. Pì thay cõi mộc tướp ngay tì hiên rôn, để tướp tệ bàn tớ thuơ pra tệ bạc ca chú mùi krom suy ươn nụ. Bàn mộc rôk chúp nhóm nâu chùm rùm khlạc múm, bàn rí ca prap nhóm thà suy ươn, để miên con cầm lăng, để bàn ចោះជួលជាមួយរាជរដ្ឋាភិបាលទាំងអស់ព្រមទាំងរាជតម្រួតដល់ពីអ្នកមានបេសកកម្មរុបរកកន្លែងកប់អាវុធនិងធ្វើបន្ទីរាជតម្រួតនៅលើរោងឆេះក្រៅពីការសួរហេតុការណ៍ដែលកើតមានឡើងជាមួយក្រុមស្វីអឿនមកខ្ញុំក៏បានបញ្ជាក់ពីទីតាំងបណ្ដោះអាសន្នរបស់កងកម្លាំងស្វីអឿន បានដឹងថាកងកម្លាំងតស៊ូដែលចោះជួលជាមួយនឹងរាជរដ្ឋាភិបាលនោះនៅខាងកើតអូឯកងរាជតម្រួតនឹងស្វីអឿនព្រមទាំងប្អូនប្រកបដេកនៅជាមួយកងរាជតម្រួតនៅខាងលិចអូក្រោមដល់ស្វាយព្រីមួយចម្ងាយ10ម៉ែត្រពីថ្មដាមួយផ្ទាំងខ្ញុំក៏ប្រាប់នាយទាហានរងខ្ញុំថាខ្ញុំនឹងវាយប្រហារឲ្យចំកន្លែងស្វីអឿន ដូច្នេះបើលឺសូផ្ទុះគ្រាប់កំភ្លើងត្រូវនាំគ្នានៅស្ងៀមហើយឧស្សាហ៍រកពីលមកជំរុំខ្លាឃ្មុំជារៀងរាល់ថ្ងៃខ្ញុំនឹងឲ្យគ្នាយើងទៅរងចាំមើលនៅទីនោះណាត់គ្នាហើយយើងក៏បំបីគ្នាត្រឡប់ទៅកន្លែងរៀងៗខ្លួនពីថ្ងៃក្រោយមករវាងម៉ោង 8:00 យប់ខ្ញុំ ក៏បាននាំកងកម្លាំងមានគ្នា 6នាក់គឺខ្ញុំលោកងួនហុង Chef Kim និងនាយទាហាន3នាក់ទៀតទៅបង្កប់នៅក្នុងព្រៃខាងលេខអូខាងជើងរូងឆេះរូដាម៉ោង 10 យប់ ក៏ចូលទៅត្រង់ថ្មដាយ៉ាងស្ងាត់បំផុតហើយបាញ់តម្រង់ទៅក្រោមដល់ស្វាយព្រៃដោយប្រើកម្លាំងស្វ័យប្រវត្តិគ្រប់គ្រប់គ្នានឹងចោលគ្រាប់បៃដៃ រួចហើយក៏នាំគ្នាដល់ថយស្អែកឡើងវេលាម៉ោង 6:00 ល្ងាចនាយទាហានរងដែលបានទៅតាក់ទងនោះក៏មកជួបអ្នកប្រចាំការនៅជំរំខ្លាប្រាប់ថាមានស្លាប់នាយតម្រួតម្នាក់តម្រួតពីរនាក់ត្រូវរបួសឯស្វីអឿននិងប្អូនប្រុសរបស់គាត់នោះពេលនោះបានចុះទៅបាញ់សត្វនៅឯជើងភ្នំ តែអីវ៉ាន់ដែលនៅកន្លែងគាត់ដេកនោះបានធ្លុះធ្លាយខ្ទេចទីអស់ហើយស្វីអឿនខឹងខ្លាំងណាស់បំរុងនឹងរៀបចំកងកម្លាំងរុករកកំទេចពួកខ្ញុំបាទខ្ញុំសូមផ្អាកអត្តមត្រឹមប៉ុណ្ណេះដល់សប្តាហ៍ក្រោយខ្ញុំនឹងបន្តនៅពីបន្ទាប់បាទថាពួកមេៗក្នុងគណៈបកប្រជាជនដែលយួនបង្កើតនិងរដ្ឋាភិបាលចៅវាលើកសរសើរ7មករានិងគុណ 7មករាទៅចុះ ព្រោះពួកអស់នេះវាបានផលប្រយោជន៍ពីយួនព្រោះពួកវាជាកញ្ចេះយួនតែខ្មែរមួយចំនួនធំបែរជានៅខ្វាក់ជឿតាមពាក្យឃោសនារបស់ពួកត្រកូលក្បត់ជាតិហ៊ុននិងយន្តការក្តាប់អំណាចរបស់ពួកវាថ្ងៃនេះខ្ញុំបានឃើញលោកក្មួយសាដរ៉ារិទ្ធនៅរដ្ឋលូអ៊ីសយ៉ាណាបានជួយแชร์សេចក្តីបំភ្លឺរបស់លោកគ្រូវ៉ាន់ពៅអំពីប្រវត្តិពិត ในที่ไหนพรหมปีแมกราบาสไอเตอร์พรหมปีแมกราดังนั้นกุมเจตแต่ดังกุนพรหมปีแมกรานึ่งครั้งเป๊ะสูงสุดับโลกวันเป้าจุมเรียบอโลเนียงอัมปีพรหมปีแมกราบาปัจจัยนี้เนี่ยคลาดตั้งเรื่องบุปผาแมกรานึงยังไม่พ้องเนื่องจากเจตธาตุบุปผาแมกรานึงจีนักมีคนนะตามปัจจุบันบุปผาแมกราคือจีนไงจังไรนะสำหรับจิตหมายครูไอ ยวนได้ซาจงสมบกครองจิตให้บางเครื่องเงียบมาเช้าเนี่ยตรงนู้นไอ้ปมโอขมายบางชีพทำไมเหงื่อใจตอนตียวนเทวิตจอมโจตึกในขมายเชิญลึกนะมาเอ้ยชีพไปเส้นนาเปิดเกี่ยนอมขมายยังโยปรังใจเนี่ยนะตามปัจจุบันจะนอมขมายโยปรังใจผู้ยวนเคยทำปรังเจ็บร่างมวยตุกมันอาจเอาขมายนึงมันอาจเอาจวนนึงโยได้ขมายบาง ฉันเคยประมวลขมายประกาศชนละต่อสู้เช่นเช่นนั้นนะกันนุ่งไอ้มีขมายอิสระขมายยังมีเงินไปบนกรมการสมัยนุ่งเงินลูกตบคนนั้นขมายอิสระมนตรีไอ้แต่มีบ่มน้องดูโยประหารใจไอ้ปะกรมอิสระมันต้องมาลงการแต่ใส่ก็มาลงส่งพันไอ้มวยที่ยวนที่ประกาศขมายอิสระมวยที่จะดักนอนในเวียงจังเมียงเวียงจังเมียงเพราะมาเกิดเอาชุดจ่าอ่อนนิ่ม
ไอ้ครามาดูชูเตอร์ชิสเซอร์ไม่ใช่จะออกมาการบอลลูนเซอร์อันมันมาต่อจนหน้าต่อสูงนี่นะไอ้ขมายยังมาจมล้วนน้องนี่รถโจลมาเซอร์งบมันยังไอ้เซอร์งบมันยังยี่ประกาศขมายอิสระนั่นคือบอมพลายขมายอิสระดอกไฟติดคือทั่วไอ้ขมายอิสระนั่นขมิ้นสลัดทอเตจิปุ่งเจ้าด้วยจับกงกับมงเนี่ยเซอร์ไอ้จังเตอร์ให้เดาทั่วไอ้ขมายการนุ่งลึกปุ่งขมายอิสระนั่นเขาชั่วมองเขาชั่วมองให้เราไปกองอิสระนั่นอะไรที่บ้านโจ๊กเต้เป็นการที่ชนะมาความร้อนหาสมุยเลยยังเกิดน้ำพวกกรมอาไตตะมาจากนู้นชี้ชาวให้เลยเกิดมาดักงอมศพเรื่องไอ้ได้ได้ปัจจัยชนบานสิไอ้ศพยังเมื่อนักนองสังกุมมุ้ยเป็นมีสัพพีแวะปีสัพพีแวะละอ้อนึงสัพพีแวะอักระให้เจ้าบ่าวสัพพีแวะอักระดีการนำหน้าใจสู้ท่าสัพพีละแวะละอ้อมาบานบานศพไอ้ช่างบานจะกลับปั่มพลายไปเชื่อโยได้ปัจจัยชนนั้นปัจจัยชนนั้นทำมาจะดักงอมศพจังถ้าบอมเอาแต่ยุทธภักดีสัพพีแวะอักระกีเถิดแต่คืนจังฮะบอมเอาแต่ดังสารบานสารชีตบ่าวพวกนั้นให้กบวัดบ่าวพวกนั้นอะไรก็คือจีบมาอิสระได้จีกรงเจ้าจังเกิดดังนอนสอบไปคือตามแบบมีเจ้าจังไงนะไอ้ยงสมไอ้บององขมาพิจารณาเลยเรื่องบอกมายืนคือจีเรื่องครูขมาบอกจีดีงายตั้งแต่ชั่งหมดความแบบบุญร้อยห้าสักบุญยังมีเป็นตรงปริงกรงเฉนามุติได้อันตรชิดกิการเปียทับไตที่บอกยืนให้แกเอายุนผู้วิทย์กองวิทย์เหมือนโดเชนพิศกมาอยากเป็นใบไผ่ไอ้เราต้องน้องยังเคยมีขมายเจ้ามาจีบมาจำนวนกว่าขมายเด็ดเหมือนชั้นปีความเนี่ยเตยอยู่มวยยุนยุนยองเตยตั้งติดชั้นปรหาบุญไอ้พวกนั้นได้ประกาศจนหนาต่อสู้แล้วเขาต้องร่วมลงระบบซาที่น่ารอดล้นน้อยนั่นนะโจอยู่มวยปอลปอลนั่นไงไอ้ปอลปอลในปีนักชมส้มยิ่งกว่านักน้องใครจะใจติดใจยองบาดดังเรื่องนักน้องใครจะใจเออจะให้เชื่อดิเซ่บองโอนขมายยืนนักน้องใครจะใจไอ้เราเขาต้องยองบาดอ่านประวัติศาสตร์ไปด้วยมีอย่างยูนโจสมัยในขนมตังปิตูสวัสดิ์ทรัพย์สักไปคนใต้ส่งกรีนการลานของชามจัดแบบที่เคยตัวเวียดกำนึงโจแต่ดอกของไทยจะใช้เดือนใหญ่เพียบโบรสมัยยังทำไมยังกับมัยยังนึกไทยจะใช้ในสลายยูนอ่ะให้เราโฮต์กับโจนาโตสู้แต่เอาไปเวทาเบียร์เมาหนังช่วยมัยรวมลมตัวอเมริกันเอาใจกับมัยเฮ้ยวิทย์โจได้มัยในการปฏิกรมนั่งเอาแบบมัยเจ็บตัวยูนอะไรจังนั่งไอ้มัยยังลืมจังใจเบาวีเอาเยอะเท่าละอ้อนะวิทย์เท่าละอ้อนะให้เราไปจังสลายก็ลายเยอะเนี่ยคลาครับเจ้าสำหรับได้เติร์โจนาโตสู้จมวยดอลเปชนามจัดใบอายุนั้นเบียร์มีนอากาศกรองปริงกรองปริงมือที่เหมือนบริการก็โดตัวเติร์อ๋อให้ตัวยุนซ้ายตัวยุนมาจากนู้นนั่นข้างชูปอลตกเชือกบุญมาเนี่ยวิสิตเปียก็อาปุกไม่กับหอมอ๋อปุ่นนั่นไอ้ปุ่นนั่นให้ได้ชงช่างมาปองรอยเช็ดตะปั้มปุ่นนั่นกรองปุกมวยปอลตกนั่นให้เด่นน้องมีการกัดสำหรับมีกัดสำหรับขมายในขนมเป็นไทยให้รอดอชนามาปองรอยเช็ดตะมวยปอลตกนั่นอันชุบจมวยนั่นยุนมันหายเตยทำมันดองนั่นนะมีรำไปยุนหายปอลโปเตยหายหนึ่งลายเตยลายเตยคือเอาทำไมยังหลงเด็กตรงนั้นกับการสาปนดูจันทร์ให้ลายโปร่งให้ปอลโปตัดโปร่งมันนั่งหายได้คืออันนี้ตรงนั้นตรงนั้นยุนเราเรื่องปอลโปเราที่บังพอดติดรวมหลงปอลโปได้สาปนปอลจับลามลายคือสองสายยุนในทำไมเด็กมันจะเรียนในสกุลนั่นนะยาวแต่สำหรับเจ้าจังไงยุนติดคำถาปอลโปสายจะจิ้มลูกขวักที่จังที่กบรวมหลงงานประมาราตีมุ้ยดามใบปัดบังหากยุนในปีกลางของปอลโต้ตีปีดำใบเหมือนจะทาชวนจีนเนียนคนเลือกไม้ของประวัติศาสตร์ไอตีใบดำใบโครงสร้างปะไปจีนชนปะในวัดทำไมหลังเว้งตีบุญดำใบสำหรับไม้บางโต้ตีครามดำใบจีนยึดกระซ่าเยอะบางการผักปอนดูชนในบางสำหรับตามแผนการบางยุนผู้ไอคิดดังทางไอหมอกไฟมะกระหายุนอันตรายชีพกี่ใบทำไมจังยุนเชี่ยแล้วก็ไปคลายมนต์ไฮไวคลายมนต์นึงเหมือนแม่บ่มน้องยกผู้กรมหุ่นใจของบ่มดิคือโยงสมัยเซนุคนไปจัดสมัยเซนุในปีมกราบางแต่ซาปโปดังเรื่องมุดมาตรงรองสมัยเซนุแต่ละทีสิพรนึงจมูกเจ็ดชนจมูกไอ้นึงแต่ละตุกนึงให้นึงจันตุกจันสนายนึงแล้วดังไอ้ปีมกรานั้นพวกปอปดูมลุ่มไวขมติดกูอาดักกองยุนออกได้เลยบางทีคือแต่เธอสั่นสั่นกระสายตะเพียนในตัวใดไทยนึกจมูกเนี่ยกระสายเนี่ยจนชีดอันเดียกมาเออความชิดตามก็ชมว่านายจันชนานะจังตัวบ่มน้องจับสนายเซนุกระหม่อมจังเบอร์ซึ่งจีนยูนกิจจับสนายเซนุบานนะเมื่อเราสับไทยคลายในกาบอชนาวดูลาจังยูนกิจประกอบใหม่จังกิโยสนายเซนุกระหม่อมโดยสารสนายเซนุมีตุ่มบนตะลึกฉากอันตรายจีนแต่หนึ่งตามไปเอาตัวสกอตในระบบได้ยูนเลือกประตบหนึ่งไงจังยงเงี่ยเมาปีกไก่กรงปริงกรงปริงเตอร์เอาทำไมมีคณะปะจิตชัยยาชาสไลกับหุบปะนะคนใต้มาต่อเป็นยืนเคยหาไปจิตชุนทำไมเยอะนักชั่งน้ำซียืนสังคมตะเลยคณะปะของครูผู้ไอ้ยืนเคยนี่จนละบอกไม้ต้องอ้อมรูปรวมที่ออกแนวเอาคณะปะของครูไอ้จึงคุ้นท่าคณะปะของครูนั่นหนึ่งไอ้ช่วยก็กาพีบดนะที่ตะไบบางจิตยืนบางคนใต้มีกันตามมีกรงมาจำนวนที่ท่าคณะปะของครูนั่นเหมือนไอ้
bàn thì ở lấy nước kia tri mau bậc cao nặng bạc mày hai cái nặng bạc mày nhưng rạp hàng tam bay bậc cao trung giấy tinh nguyên ngày ai từ miền bạch đông chia tóc mà chưa rõ ràng chia tóc ba anh em nghiên con tại bạch đông làm bay sầm ấp làm bay tranh cha làm bay luôn lúng công việc kia một chiếc cứ đôi chi chui đào dùn trung giấy dân luôn tôi khơi thường kia nơi ẩn đồ chấn nhẹ đây trang nhà nào thì àm đấy có tranh chân có tranh mai có tranh lai có tranh còn tay nhẹ đây chính là từ dùn chân dùn dùn kia thì dễ phía ra cái tham mạch cái tha chân chỉ dùn chỉ chân chỉ mũi slow boat sập hiệp lịch sản to su sập hoàn tay ẩm hai ẩm ngọc mở choan tay lừa cái tên nào cứ mình tranh chỉ đại khảm ba bảy ba nó phía sau chân miên tập mai tập on tập bay bao xin chỉ cái đại bảo từng cùi đi tập mau sống cùi chỉ tập bay phải giao chỉ mây từ sắp mà tệ là bao phải chịu rồi sắp mẹ đi côn tập tha phần nào tập bay cho cái đại bảo đi bàn chụp trời vui lương ở trong miên cả bài bạc từ không mấy phải biết đàn áp trong bàn giấy tập bao bay cần cái đó cương cái nắp bạc chỉ chuẩn chỉ nhận tiền chính thôi mà mấy cái nắp bạc chỉ chuẩn mới cử luôn đấy đây chỉ nhận cơ công chuẩn nước mai cần luôn cái nắp bạc chỉ chuẩn từ khai cầu rú ấy kê ra cái nắp bạc chỉ chuẩn còn tài chỉ tiền còn tài chỉ ngon tạm bên chuẩn lo này khai là ca mà hết cho ta bỏ cái tài bản nó sắp khai đi khai là ca bỏ luôn cứ khai là ca luôn thì lịch mai đào to hay mini tha hai cái bạn tha lịch mai đào co lợi dụng cái như nơi tam băng từ lề xa còn là luôn mình tích mơn thua xa đi nhưng chung biết băng từ lề xa nữa nè tí tí nước nông của xuống mà hấp tấy là hôm nay con luôn phát tới triệu đồng thằng này hái này nên xuống cam chi triệu đồng thằng này thấy cái bây giờ mưa xe từ cây tục mái sập hai cứ duôn gì này cũng trồng tam giờ sập cống hay là đây sam bạch tiên chỉ cho nên cái việc cây đây sam bạch tiên nắng cứ nhiên đó cây sập muốn sáng mai không mai ta nắng đã pin nhẹ trong chết duôn chẳng dừng cái sập mai mưa khuyên cam và chia trồng cây dầu từ và ram và cô đã khai thị buôn mi thường nói cho năm một con rồi sai sập muốn hay dừng ta học sập năm năm chiêu dừng mưa tới đôi tay sập mai cho từ món cây sập muốn sáng dừng sập mai mưa khuyên ta đây nếu cứ chỉ một tháp ba cây trong chết duôn là đợi đợi ai ai chẳng lòng thấy chưa bị xây con trai dân từng ngon tới thì chắc tập phạt đây nó chìm khung rồi mà dùn ha vì ở đăng rương ấy đồng học hay chưa bị xây tiết cửa xuống ở rộng tập hai dân khơi ngay thì ở bàn bằng chỗ và quạt tập sát đài với đây chỉ cả phần đàm bay liên đàm bay ở mai dân mini tháp miền bắc phía sau thành công của quạt tập sát hết ông phải dặn là không cả khi tập đây đoạt luôn đi chắc mini tháp kia vùng chừng lại liên khu các bạn mai ở phía rương tập học hơi cùng quốc ta mình dặn vào bậc học tiền liền nước ta mình dặn giúp ta bao nhiêu là mấy liên đấy máy tin mũi cực lâu xe tập cách ตีฟีเลียงควบปลาสมัยแต่ตามอย่าบังคลายปลาปะท้อไฮตีใบเตยติงใดเอาจนจิตยวนรวมเลยผมจังยังเคยนี่สอบไงนี่คือจะมอจะระเบิดจิตเชิญนี่เตยรถทับปลาเออมันมีทาตามแต่นี้คือยวนจะเอาจนจิตยวนรวมเลยแต่ใดสมัยนั้นมีสติใช้ประดาวให้อัดบังอมีการประดิษฐ์เฮ้ยเอาบังคางให้บังคาเฮ้ยที่ช่วยแก้ที่บังบังสีคาที่คาแต่กระดาษนี่คือยวนสอบไงนี่คือยวนสอบไงมาลายยุ่นอะไรรุ่นอะไรใครไปบนไทยกรมตามจากนาคมบอกกินนะจังยืนคืนให้ในชีครูถนัดบอกชีให้เจ้าตัวสามมวยติดกันเพื่อในการปฏิชีกรมนะจ๊ะตาวีจะบังอาตรายมีในทำไมตัวคือผู้ไอ้ขมายในขนมสกมันไอรุ่นอะไรตัดไปบอกรุ่นไออารุ่นนี้เนี่ยมันจะสตาร์ทจะตีกระดับประมาณบางปูนขมายแต่รุ่นเอาขนมโปรตีมินท้าเจนเนี่ยนาดิคือมินท้าเนี่ยมีอำนาจเนี่ยสัตว์อำนาจต้นสาวหรือมินท้าเนี่ยเมียนมหาเศรษฐีองงาองยกหรือเนี่ยกรอสมมเยจจดาสมเตียนได้กินนอลจังออกเนี่ยกูเชียร์ท่าสถานการสกมาสดไงเป็นพรอกระไดลายเอาไว้ในรัฐบิบาลขว้างกำปองเฟอร์มันเม้นที่เรื่องละอ้อสำหรับประเทศจีนนั่งประเทศจนขมาอย่างเต้เวียจิกาคุปโกรงแบบไรกาโคชบับนึงอัธมนุนเนี่ยดาบานจำเน่งบานกำไรคือปัวอาเดริชานดาวีอาจเฟอร์ไว้ก็บานต้องอ้อเพราะอำนาจนิเตปัญญัตินิเตปฏิบัติหนึ่งตุลาการนกน้องกำดับได้ปัววีอ้อวีอาจเฟอร์ไว้ก็บานได้เลือกเลงแต่วีมันจังจุยประเทศจีดมันจังจุยประเทศจนอับานสกจุมราอันการนี้ยังเคยต้องอ้อเนี่ยแต่วีประกาศท่าเวียประชังปฏิวัติปวารนำใบกาเปียสเทระเพียบหนึ่งอภิวัตนาเกตนุ้งคือสเทระเพียบนำใบไอปัวเวียอาจบรรทออจันกบาลขมายต่อตัวเตี้ยหายหนึ่งอภิวัตนาเกตระบกรมกรัวสาปะปัวเวียตายปนอกบาเวียประดักกาตายวิเจสระลังเจียดสระลังประเจียจวนคราวิเชกาเปียกัมพูชีมันเอายุนเอาซีมเชียนเปียนฉบามโยตึกได้เ
บาวิเจช่วยประเจี๊ยบประดมาเอาเมียนกางเงียเฟอร์มันบักนำเขี้ยแตงเลียนแตงเลียนเนี่ยรถตะโรกางเงียรถตะเฟอร์ขยมบำราเกในประเทศตะเตยบาวิเอจังเยอะก็อาจอัดรำมันเจวีบานคลาได้อายหนึ่งสัตว์สาวเวทีพ่องหายอัตวีระวลหนึ่งเรื่องกรองปรบเทพเรายังเชื่อท้าสกเตยเยอะหนึ่งมันต่อเมียนต่อตัวตีดมันรถรุ่ยเต้ายวนเวรเล็บโดยสับไงนี่กับมันตายอันนี้เวียปุกรุ่ยอันนิยมกิตติพอลประหยัดตลกลวนพอลประหยัดกลัวสารบ่เวียหนึ่งปะปุ้เวียแต่ปนเวียเมืองเงยมนุษย์ขมายเวียกิดถักขมายซีกันตัวโดยจรูหรือไอ้เวียถักขมายหลังง่วงหายกับสาเติบเวียเฟอร์ไว้ไว้บานสักแต่หนึ่งจัดจะไม่ขมายก็ต้องสระกราวหลังเตรียมเตี้ยยกประเทศกัมพูชีมาวิ่งพวกเนี่ยนโยบายเมย์บอกปราลงเนี่ยลมมชบเฟอร์รึกเท่าแบบหนึ่งต่อตัวเตี้ยเติบรสนาขมายเมียนเพชรประกอบนะไอ้เล้าอาควางเวทาเวียนหนึ่งพระดาวสัญจรขมายเอาดาวปัวอันเต่าประเวยยุนเขาฉบับเดียดพองเรื่องนี้ฉบับจีคล้ายตัวจีเรื่องเท่าไม้เพราะยุนเขาฉบับนสขมายนังวิจารณ์เลยลบหัวหนึ่งรับได้มันเนี่ยสัตย์อ่างท่าเวกาสขมายเวเมาสขมายยูอ้าวเมาประมาณจุดนั้นให้เย่ขมายมันถึงแจ้งเย่พองเนี่ยกลานุ้งให้เวแจ้งแต่ทาเท่าบ่าไม่บาสัญญาอาควางวิปดอลสัญจรขมาเอาปูอ่อนหนึ่งเมนยำกิดถามันอยู่เด้สกขมาเยอะก่อนหนึ่งคล้ายต่อเชื้อกัมพูชีกราวปิดประกอบอารุณเนียงไม่นสดับจิตีกระบรับอ่านเขมบานเคยเวียขมันจิจราเกนำเคลียใจเมาบัญชีมาแตะอยู่บอลเรื่องประเทศชีตนาเลตุมพัวเฟซบุ๊กเมียนแตงพร้อเมียนแตงสไลจราเนี่ยนะสักแต่วิพีบานละอ้อๆดังอ้อโดยฉะนั้นยำส้มไอโลเนียงดาวมันตันบานเล่นเฟซบุ๊กหนึ่งเก้ส้มไอโกนขมุยอีปรับวิธีโจตศนาบันไดสังคมกระเต้าประธานมีเรื่องละอ้อๆกูเอาตามด้านเจ็บพิเศษเรื่องโปรตีจีดบ่าไอโลเนียงมันสับจิตกรมระบาดกันแต่อายุจราย้ำก่อนกันแต่ปิดกายมากันแต่ปุกกายคือปุกกายเรื่องละอู้ว่าโอนนิสโอนนุจนกาเนี่ยชิดค้างเกลุกขานมาจอมถักยอมนึกว่าปุกกายถวยเจ็ดเอาสงบเพราะยอมเมื่อเคยทะลุตดอลบาดอันโดงเมื่อเคยสมุทฐานระบบปัญหาเนาะในเย่อูดมันตายติดบาดจนกาย่อมพลิกครุ่นมันได้อารมณ์เกี่ยวกับกรงเจ็ดกุมเน็ดคลาก็มันดังแต่ยังเชื่อท่าขยมมันเมนเชียตาจ้าเมรุอุระตำนุเตโดยดาลอังเกรกีฮาวทำไม a grumbling old fool หรือก็ a grumbling old fart นุเตบาขยมพี่เยี่ยมเรศาตลยะเพียพังการรอหนาวคือซอดังถ้าซอขมาวดังถ้าขมาวล้อท่าล้อกระท่าอักระหากเพียยิ้มถวยกลุ้นอ่อยทุ่นตะคางโบกคือค้างวิจิมีนล้อซอมันถวยไว้ดาลอาจบรรโตกลุ้นไอ้เยื่อต้องออกเนี้ยดังตะหายถ่าตรงโลกนี้มันเมียนเตสุกระตะเพียบคือโรคมนุษย์ล้อบริสุทธิ์นุ่งปมบานไล่แต่เยื่อไอ้ระซาปัวประเพณบานไอ้ระซาสกเรย์ล้อบานจานเชียงพร้อมทั่วอำเภออักระบาบาดเยอะตั้งเจ็ดหนึ่งฝึกบาดปิดไงมุ่นจมบาดบานจมเรียบเมนสดับธาบองใส่บอกย่อมเป็ดนสโรคเสียมเกโรคเคยธากวดกาดมหาริกกรับเชี่ยมบาดดอลดำนักกาติใบหายบาดขณะนี้โกนเจ้าระบอบบองย่อมเกบานนำกวดตดเด็กมันตีเป็ดคือมันตีปิดเศร้าสาวเจียวจุงนิวมหาริกจุลพรเนาที่กรงมาก่อคือเต่ามาดอกตีนจำนายไอ้ขยมหนึ่งโอนก็นำเนี่ยกิตาบาเป๊ะเกเพียบ้านได้ปลาเกโมเตราปีคือปลาทน้ำประชังก้าวสิกามหาริกได้วิธีนี้เนี่ยจุงนิวหนึ่งชื่อครั้งนะคือชื่อสปึกมาเรียมได้มาเรียมเจิงสเตอร์แต่ตรัมมันบาน
ยังคิดถ้ามันกลัวบ้องกัดฉลองกัดบัดปีศาจดอกจูจอดในเต้ปลอกกัดก็อายุชราหน่ายหายก็เจียมมนุษย์ดาเรียงกายอันซาวมันบุกกายมันรึงฟังตั้งแต่ปีนาปีไหนมาแต่ปรากฏนะการสำราญเจ็ดเวียนเอาเลยคล้วนระบบเนี่ยจึงงื้อหนึ่งครูเปตโลกบองเปตริชาร์ดสันในวอชิงตันในรัฐวอชิงตันได้เจียบองทอมมันเนี่ยที่ระบบย่อมบานนายน้ำท่าอาจหนึ่งโรควิธีและซาโดยธรรมจีดแล้วก็จะเรื่องแต่ค้างเวจะสร้างสมัยตุ่มเนิบเกจร้านแต่เปรียบเรียโลกบ้องบ้านพญาอัตบัตมุชบับระบบเวจะบันเด็ดอัลเซียสนกรงรอยัลพอมบีชรัฐฟลอริดามาเอาเข็มอ่านมีจำนองเชิงท่ายืงต้องอ้อการเมาสดแต่ควาวิตามินโลกด็อกเตอร์อัลเซียสบันเซธาอาเปิลจราอันชนามาเอ๋ยโลกบันเก่าสอสาโลกไลนัสพอลลิงกิมิวิตูหรือแนกิมิซาได้เจเจเลพี่ในรางวัลโนเบลกาพิชนามาปั้นประมวลโดยจันสประมวยพอลลิงบานเอาแนกชุมงือมหาริกได้มันตีเป็ดเกเพียบาเลงเจียตาหายน้องจำนวนมาร้อยแนกพักวิตามินเซน้องกมรจราหรือให้โลกบาลเปรียบเทียบเนี่ยจมื้อแต่ถ้าออกเพลาเพียบาลถึงนี้เต้าหนึ่งเนี่ยจมื้อมหาริประเภทโดยเนี้ยได้เป็นบาลพักวิตามินซีหรือก็วิตามินซีเนี่ยจมื้อได้ตัวตัวกาเพียบาลตามวิธีธรรมดาเจียมัดชุ่มในรัวบาลตายประมวยคายปะนอกก็หนึ่งนำเนี้ยสลับเอาปล่อยก็ไม่ได้จมพ่อเนี่ยจมงือระบบพอลลิงเกมินอายุรอนาบานดอลเตอร์ประมุ่ยชั่งเจียมัดชุมรายดาลไลนัสพอลลิงบานโรเคิงกาปิดนี้คือเนี่ยจมงือมหาริกดาลเปธาเทอร์มินอลคือออสสังคมท้าหนึ่งอาเพียบาลบานสาจีรองจำเป็นสลับขนมินประมาณคายเตียนนุ่งใบเจียอาเมียนชีวิตรอนเอาบานดอลเตอร์ประมุ่ยชั่งคละดอลเตอร์ดับชั่งก็เมียนโรนีเนียงอากิธาสหกุมเวจซาการบับบานดังดำนังเหนือหายกิจบาจิตเตะไดออออสาโตโลกพอลลิงเจียปุ่มคานก็เป็นใต้คอสระลาบาหายหมกตัวหนึ่งสับไงนี้ก็เขมีเนี่ยนาโปลสสาโลกไลนัสพอลลิงเหนือได้ทวายบะเมียนการสร้างจีโรเคิร์นดอไซน์ออสจาโดยชนะแต่หายก็ปู่ครูเป็ดสมัยทำไมตูเต้าเกิดนั่งแต่ตัดจาวสาระสำคัญระบบวิตามินเซหรือวิตามินซีถ้าเม่นจำบักหายนำเอาแต่ออลุยออกกะไอ้ท่านจังเราไม่จะบันเด็ดอัลเซียสบันเซติธากำเนิดแบบนี้เพื่อคอสระละแต่มาดองเพราะทำมาดูเยอะต้องออกเนี่ยการมาอุกมันเนี่ยมันเนี่ยสดแต่ควาวิตามินเซอย่างท้วนโถคือควาวิตามินเซครั้งหน้าโลกอธิบายถ้ามนุษย์คือเจียสัตว์โลกมวยประเภทครองจำนำสัตว์โลกมินปนมาประเภทได้เขียนสมัติเพียบผลิตวิตามินเซได้ครุ่นไอสัตว์เซนเตียกราวปีมนุษย์ก็มีนปู่สวาประเภทเปียโนได้แก่แต่เอฟส์ปู่ไตรปู่จึงนึ่งกันดอลโกบายบ่ามีใบบุญยางนี่เต้สัตว์ทั้งอ้อกราวปีนี้กิมีนเอนไซม์หรือองซิมได้เชียสารทิศมาย่างสำหรับบำเพ็ญอโนหรือโมเลกุลเอาเต้าเชียผลิตภัณฑ์เอาไว้มียามเซนเตียนอันนั้นเอนไซม์บ่าบาดสัตว์โลกกราวปีผลมันมุกหันเลอรวมทั้งมนุษย์ยังพอหนึ่งมีเอนไซม์នៅក្នុងវកាំងឬកលៀនឬនៅក្នុងថ្លើមដែលផលិតវីតាមីន C ឬវីតាមីន C តាមតម្រូវការនៃរាងកាយប្រចាំថ្ងៃមនុស្សពីណូត្រីជ្រឹងនិងកណ្ដុលគីនីភិកឬកូបាយហ្នឹង5យ៉ាងហ្នឹងអត់ចេះធ្វើអត់ចេះផលិតវីតាមីន C ទេបាទក្រៅពីហ្នឹងสัตว์กราวไปนึงเซตมไรโกหรือกับใบเองแต่อาจผลิตวิตามินเซมาบาน
อติฮอสัตปุเปมุกบาลตมงวน150พาวด์หรือ68กิโลอาจผลิตวิตามินเซหรือวิตามินซีบ้าน13,000มิลลิกรัมขนมวยไงบ่า13,000หายเป็นนาแต่สัตว์นึ่งเวชื่อนะมีปัญหาทางสุขภาพหรือตระหนกบัวเวียก็อาจผลิตวิตามินเซบันทายทีสบานเราเต้ามวยแสนมิลลิกรัมมาดับเมินดังไปช่วยพี่บาลเอาเวียสักเจียปีเพียบมินปรกระไดหนุนย้อนตามการสราวเจียวสมัติเพียบโครงการผลิตวิตามินเซระบอมนุบานรลดบัตเตอร์นองประมาณที่60ลี้ยนชั่งกันเรามาให้บายอยู่ให้เรื่องนี้ปีโบราณกาลมันเหมือนที่ปัญหาทมเทงอย่างไว้เต้เพราะถ้าสมัยนู้อากาศเทียนเราสะอาดสะอ้ำวิอดเมียนปึ๊บปุ๋ลอดตกซิกโดยสับไงแต่สับไงนี้ยังอดเมียนวิตามินเซในของคล้วนหายอากาศเสียดในจุ่มวิ่งคล้วนนั่งก็เวียปิ้งตะดอยปื้อปุ๋ลพลายเชอร์นั่งบรรลัยบังกาก็บัดอ้อในวิตามินสำคัญสำคัญโดยเฉพาะวิตามินเซนั่งตอนที่จังเต้ายังก็ปุ่มอาจโรคบานเอาไว้ได้ยังจำบัดเราแต่เมียนดับไปร้อนอบานประกอบด้วยสกปรกล้อบ่าบางมนุษย์ยังอาจผลิตวิตามินเซโดยปวดสัตว์เทียดเสียมเสียดเทียดยืงหนึ่งพลตประมาณเจียมวยเมินมิลลิกรัมขนมวยทั้งไงนี่คือเจียปริมาณดัลโลกไลเนสพอลลิงบานอ้อยเนี่ยจุงงือมหาริรวาโลกพัดขนมวยทั้งไงมวยทั้งไงบานสกิไรท้าบานเซนเจียยืงพลตบานดัลโลกมวยเมินมิลลิกรัมยืงบานจิตขมิ้นกาจุงงือกองเสะเจียดัดขาดจับตั้งปีกาโรเคยดักกูอ้อยกัดสมกอลรวาโลกพอลลิงหนูเมาก็มีการศึกษาสวัยโรคบรรทานเทียดจำนวนเจียงมวยเมินปรำใบปันการณ์ในบ่ากิจทุกการศึกษาจราวหน้ามาเมินปรำใบปันเลิกเทียดได้ก็บังหายเอ่ยเคยทาวิตามินเซหรืออังกฤษเอาทาวิตามินซีสำคัญบ่มพอดขนมกาประโยชน์ต่อตัวหนึ่งชมือต่ำการเสียมเซเจียงปีรอยประเภทไอ้ขนมนุก็รวมเมียนแตงมหารีพองนักขนมการศึกษาไม่มวยเนี่ยสาวเชียวบานโยกวิตามินเซมาเปรียบเทียบต่อหนึ่งน้ำมหาริกได้เกะกำปองปีสาวนลายปีมกหนึ่งน้ำมหาริกได้ด่าอุปราแต่หายมือมกดังไปโรคเมลธาตาวัตถุเทียดอย่างนี้คือวิตามินเซให้หนึ่งน้ำมหาริกจังใบมกนู้วิมินเอติปอลต่อเลือกการริกดอดดาในกาสิกามหาริกอย่างน่าขลังบ้านรัฐพอลใจหมาวที่เรื่องกู้เอาอ้อจากน้องจัดคือมันกู้เอาเชื่อบ่าเกโรเคยทาวิตามินเซเมนประสิทธิเพียบคางตุบสกัดการิเรียดาในกาสิกามหาริกคลังเจียงน้ำได้กำปองทะปีสาวดอลเต้ดับดองการศึกษานี่ก็บังหันผ่องได้ทาวิตามินเซไอตุบสกัดไกลไกลซิสคือการบ่มใบเทียสกอร์หนึ่งมาเสาคาร์โบไฮเดรตเอาเต้าเชียอาซิดพิเรวิกได้เชี่ยจมในระบบกาวสิกามหารีโนไม่ยากที่การศึกษาทำไมมวยได้เนี่ยวิทยาศาสตร์ในสกอลวิทยาลัยรัฐเท็กซัสบานโรคเคยทาวิตามินเซอากาเปียมันอากาศมหารีกรับเชี่ยมโดยเชี่ยลิวคีเมียจะดาวนงเนี่ยสาวเชียวบานโรคเคยทากาวสิกาดานาทีบัมพอดริรุดละคลายตัวเจี๊ยก้าวสิกาเชี่ยมซอได้เจี๊ยเนี่ยประโยชน์ต่อตัวนุมาริเต้ากาไว้ดังเต้หรือเต้ากาวิตามินเซขนมปริมาณจราบลึกลึกดังไปช่วยสมรู้การกำจัดลิวคีเมียโนมาในเยี่ยมอย่างเตี้ยคือเนี่ยวิทยาศาสตร์บานเป็นเจี๊ยเอาเคยหายทากาพักวิตามินเซขนมปริมาณจราบจราบวิช่วยบรรทอยกรดหนักการมาริเชี่ยมหายอายหนึ่งช่วยสับสาเอาเชื่อพี่มหาฤทธิ์นี่บานติดพอมาลุ้นในนี้ยังไม่ได้สนับสนุนที่กรุบกรับานการศึกษาสาวเชียวน้องลาโบรับเมินกะระไนแบบนี้บานบางหายไอเคยให้ทาวิตามินเซเมียนประยาวทางกาเปียเนื้อเพียบาจงือมหาฤทธิ์ก็เป็นตายให้ตะไว้บานเจียทางกระทรวงสถาบันเปียปอนหาโดยเจียมันเซลซามนารีเรย์หนึ่งกลุ่มเฮยมวยนิสา
มาจำไทยสายคำหนึ่งเลิกยกสำเนรบอลโลกเวชบันดิตอัลเซียสในรัฐฟลอริดามาพรลอดจูนลนินเนสดับแทนที่ว่าไงนี้สมบันเซนจ๊อไอ้มุนนังจำเรียบเรียกยำสมจูนปอดเมียนมันละอ้อมวยปีตีกรองชาร์ลอตรัฐนอร์ทแคโรไลนาคือประเทศบอลลูบองยอสรุนหนึ่งเพรียบาบานแช่บาเมียนกรุธนะเราแช่แต่เนี่ยแต่ปีมันเมียนมันบานตัวกรสนาไว้เจ็บาคืออบัตตะแวหายนี้การปีมุนไทยตรังไทยประหัวขณะนี้เนี่ยแต่ปีสนาเนื้อจะมวยหนึ่งโอนคือจูรพเจจูรบรรทุกหรือพเจรบอบโอนเนื้อประตากางกรมหุ้นทีนี้รับร้องเกจังไทรจโรก้าวเนื้อบรรดาสันเอาจนโรกรอบามาลุกยศรุนក្នុងពេលដែលមានប្រស្នានឹងកើតនៅឯបរិយអង្គរបាទកើតនៅយាមបរិយអង្គរដែលឆ្ងាយពីសាឡុតគូសំដែរគឺត្រូវបលានប្រមាណជា2ម៉ោងបាទទាំងទៅទាំងមកពេលមកដល់ផ្ទះភ្នាក់ងាររំលត់ភ្លើងគេបានប្រលត់ភ្លើងអស់ទៅហើយក្រោងផ្ទះមិនខូចខាតទេគឺថាអីវ៉ៃវ៉ាន់ក្នុងផ្ទះនឹងឆេះអស់យើងខ្ញុំជាមិត្តភក្តិរបស់លោកយសរុននៅវិទ្យុខ្មែរពិភពលោកក៏ដូចជាបងប្អូនសមាជិកបរិយអង្គរទាំងអស់សូមសម្ដែងសមានចិត្តជួយជឿឆ្អាលចំពោះលោកអនុប្រធាននិងគ្រួសាររបស់លោកផងក្នុងឱកាសនេះបាទខ្ញុំបានព្យាយាមទូរស័ព្ទទៅតាក់ទងលោកយសរុនច្រើនដងដែរតែទូរស័ព្ទមិនចូលសោះបាទតែខ្ញុំដឹងរឿងនេះគឺបាទទៅឃើញនៅលើ Facebook បាទឃើញคลิปរបស់លោក Yusos Wan បានបង្ហោះបាទដែលក៏មានសម្លេងដូចតទៅនេះមាននេះឥឡូវនេះម្ចាស់ផ្ទះមកអង្គុយក្រៅផ្ទះនេះខ្ញុំជំនួយបងប្អូនគាត់ឡានមកវាទៅអោកស្លៀកពាក់ទេអឺចេះអស់ហើយចេះទៅទេនៅស្រុកនេះមិនកើតទុកមិនកំសត់ទេត្រង់អាធម្មតាអាដែងឧបរវរហេតុហ្នឹងវាកើតឡើងគ្រប់តែកន្លែងហ្នឹងយើងមិនមែនកុំនិយាយបុណ្យបាបហ្នឹងវាអត់មានតរឿងបុណ្យបាបទេរឿងនៅស្រុកនេះខ្ញុំបានថាឲ្យចេះចេះអស់ទៅស្រួលគេធ្វើអាចេះកលិកលក្ខណៈរបស់បាគេធ្វើណាហើយវាអត់ ល្អទៀតមកចេះតិចទៅគេធ្វើឃើញថ្មីមកយើងមិនចង់បានទេប៉ុន្តែថាម៉េចវាកើតហើយបងជឿជួបងសុខអត់អីទេសុខសប្បាយនៅអត់អីទេបងបងជឿហើយបងតនៅបរិយអង្គរនោះបងអត់ឯងទៅមកដល់មិញតាប្រហែលជាជាង3អាទិត្យហើយជិតមួយខែទៅនៅតែនោះណាហើយទៅបកគេភ្លើងចែនោះក៏ខលហៅមកម៉ោង 2:10 បងចេញវានឹងមកតែមកដល់ផ្ទះហ្នឹងក៏មិនមានការຕົកឲ្យធំដុំទេមកពីនោះមកហ្នឹង2ម៉ោងមកឆេះអស់ណាវាអត់សល់ទេបើសិនណាយើងគិតថាមកឲ្យតមិនតទេបាទសូមឲ្យអស់គ្រោះអស់ភ័យអស់សោកតែប៉ុណ្ណេះសម្រាប់លោកបងយសរុននិងភរិយាហើយនិងគ្រួសារបាទសម្រាប់ឆ្នាំថ្មីនេះអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពរាប់អានអស់ពីដំណឹងមិនល្អខ្ញុំក៏ទៅតែនឹងបានទទួលដំណឹងល្អមួយពី North Carolina មកថាគម្រោងបរិយអង្គររបស់យើងនឹងសាលាក្រុងគេបានយល់ព្រមឲ្យបន្តធ្វើហើយគឺគេទទួលស្គាល់គម្រោងសាងសង់នោះហើយបាទក្រោយដល់ខាងយើងបានយកផែនទីរបស់គម្រោងទៅឲ្យគេពិនិត្យមើលមិនតិនជាផែនទីលំអិតមែនទេណាជា layout ជាគេហៅស្អីទេ master plan អាចនឹងមានផែនទីនៃគម្រោងមួយទៀតដែលត្រូវតែយកទៅឲ្យគេបាទជំហានតទៅនឹងត្រូវជួលក្រុមហ៊ុនធ្វើផែនទីលំអិតបន្តិចដែលនឹងមានប្រាប់ថាដីចែកជូនដល់សមាជិកនៅត្រង់ណាមានវត្តភ្នំនៅត្រង់ណាប្រាសាទអង្គរវត្តនៅត្រង់ណាអញ្ចឹងបាទយកតាមគម្រោងដែលយើងនាំគ្នាគិតមកតាំងតពីអើយបាទយកតាមលោកថាច់ចន្ទធីតម្លៃធ្វើផែនទីថ្មីនឹងប៉ាន់ប្រមាណទៅប្រហែលជា20,000ដុល្លារដែលខ្ញុំគិតថាជាតម្លៃគួរសមបាទយ៉ាងណាក៏ដោយចាំសាកសួរលោកលេខាកណិតនឹមម្ដងទៀតអំពីសេចក្តីលម្អិតក្នុងរឿងទាំងអស់នេះសម្រាប់ថ្ងៃនេះខ្ញុំក៏សូមបញ្ចប់ទៅត្រឹមនេះច
ចាំថ្ងៃក្រោយ